어린 왕자가 말했다. 사람들은 급행열차를 타고 가면서도 그들이 무엇을 찾고 있는지 몰라요. 그래서 그들은 급하게 돌아다니고 공연히 흥분해서 여기저기 돌고 또 도는 거지요. 어린 왕자는 덧붙여 말했다. 그건 다 부질없는 짓이에요. 우리가 찾은 우물은 사하라 사막의 여느 우물과는 달랐다. 모래에 파놓은 구멍이 아니라 마치 마을에 있는 우물 같았다. 그러나 주위에는 마을 같은 것은 전혀 없었다. 나는 꿈을 꾸고 있는 게 아닌가 생각했다. 이건 정말 이상해. 나는 어린 왕자에게 말했다. 모든 것이 다 갖추어져 있잖아. 도르래도, 두레박도, 밧줄도. 어린 왕자는 웃으면서 줄을 잡고 도르래를 움직였다. 그러자 오랫동안 바람을 잇고 있었던 바람개비처럼 도르래가 마치 신음하듯 삐걱거리며 돌아갔다. 이 소리가 들리세요? 어린 왕자가 말했다. 우리가 잠을 깨우니까 이 우물이 노래를 하네요. 나는 어린 왕자가 줄을 잡아당기는 일로 힘들게 하고 싶지 않았다. 내가 할게. 너한테는 너무 무거워. 나는 두레박을 천천히 우물 가장자리로 들어 올렸다. 이렇게 물을 퍼올리느라 피곤했지만 마음은 무척 흐뭇했다. 도르래의 노랫소리가 여전히 귓전을 맴돌고 있었고 출렁이는 물에는 햇살이 일렁이고 있었다. 목이 말라요. 마실 물을 조금만 줘요. 어린 왕자가 말했다. 나는 두레박을 어린 왕자의 입술에 갖다 댔다. 그러자 그는 눈을 지그시 감고 물을 마셨다. 물은 축제날의 음식처럼 맛이 있었다. 이 물은 정말 보통 음식과는 달랐다. 이 물이 이토록 맛있는 것은 별빛 아래서 밤길을 걸어왔고 도르래의 노랫소리를 들으며 내 두 팔로 길어 올린 물이었기 때문이다. 이 물은 마치 선물처럼 마음을 흐뭇하게 해주었다. 내가 아주 어렸을 때 크리스마스 트리에는 불빛이 반짝반짝 빛났고 자정 미사의 성가음악은 흐르고 사람들이 다정스럽게 미소 지을 때 그랬듯이 눈부신 선물을 받는 것 같았다. 아저씨가 사는 별의 사람들은 정원의 장미꽃을 5,000송이나 가꾸지만 그들은 그 정원에서 무엇을 찾고 있는지를 알지 못해요. 그래, 그들은 모르고 있어. 나는 대답했다. 그렇지만 꽃 한 송이나 물 한 모금에서도 그들이 찾고 있던 것을 볼 수도 있을 텐데. 그래, 그건 그래. 나는 대꾸했다. 그러자 어린 왕자가 말했다. 하지만 눈으로는 아무것도 볼 수 없어. 눈이 아닌 마음으로 봐야지요. 나도 물을 마셨다. 그제야 좀 살 것 같았다. 동틀 무렵이 되자 모래가 벌꿀빛깔을 띠었다. 그 벌꿀빛 모래를 바라보면서 행복을 느꼈다. 약속을 지켜줘요. 어린 왕자는 내 옆에 와 앉으며 조용히 말했다. 무슨 약속? 내 양에게 입마개를 씌워준다고 했지요? 나는 내 꽃을
책임져야 해요. 나는 주머니에서 대충 그려두었던 그림을 꺼냈다. 어린 왕자는 그림을 보고 웃었다. 아저씨가 그린 바오바브 나무들은 양배추랑 비슷해요. 오, 그건 너무해. 나는 적어도 바오바브 나무 그림만은 잘 그렸다고 자부하고 있었던 것이다. 이것은 여우 같아요. 여우 귀가 꼭 뿔처럼 생겼네. 너무 길어요. 이렇게 말하면서 어린 왕자는 또 웃었다. 어린 왕자, 그렇지는 않아. 나는 말했다. 보아구렁이의 뱃속 아니면 겉모습밖에 그릴 줄 몰라서 그래. 아, 그건 괜찮아요. 아이들은 이해할 테니까요. 그래서 나는 연필로 입마개를 그렸다. 나는 그것을 어린 왕자에게 줄 때 가슴이 미어지는 것 같았다. 너는 내가 모르는 뭔가를 하려고 하는구나. 내가 말했다. 그러나 어린 왕자는 내 말에는 대꾸도 하지 않고 나에게 이렇게 말했다. 제가 지구에 온 지 내일이면 꼭 1년이 돼요. 이렇게 말하고는 잠자코 있다가 다시 말을 이었다. 바로 이 근처에 내려왔었지요. 그리고 어린 왕자는 얼굴을 붉혔다. 그런데 나는 왠지 모르게 슬픔에 사로잡혔다. 그때 한 가지 질문을 하고 싶은 생각이 들었다. 일주일 전 내가 너를 처음 만났던 날 아침, 너는 사람이 사는 지역에서 1000마일이나 떨어진 곳에서 혼자 걷고 있었는데 그것은 우연한 일이 아니었군. 네가 착륙했던 곳으로 돌아가고 있던 중이었니? 어린 왕자는 다시 얼굴을 붉혔다. 그래서 나는 머뭇거리며 말을 이었다. 기념일이어서 그랬던 거지? 어린 왕자는 또 한 번 얼굴을 붉혔다. 어린 왕자는 아무런 대답도 하지 않았다. 하지만 얼굴을 붉힌다는 것은 그렇다는 뜻이 아닐까? 아, 약간 두려워지는군. 어린 왕자는 나의 말을 가로막았다. 아저씨는 비행기로 돌아가 일을 하세요. 나는 여기서 아저씨를 기다릴게요. 내일 저녁에 다시 여기서 만나요. 나는 안심이 되지 않았다. 문득 여우가 한 말이 생각났다. 길들여진 사람은 울 각오를 해야 한다. 우물 옆에 무너진 낡은 돌담이 있었다. 다음 날 저녁 내가 일을 마치고 돌아오면서 보니 어린 왕자가 그 위에 앉아 다리를 늘어뜨리고 있었다. 그리고 어린 왕자가 이렇게 말하는 소리가 들렸다. 기억하지 못하는구나. 여기가 아니야. 누군가가 대답한 게 틀림없었다. 왜냐하면 어린 왕자가 또 이렇게 대꾸했으니까. 그래. 바로 오늘이야. 하지만 여기는 아니야. 나는 담 쪽으로 걸어갔다. 가까이 걸어갔지만 아무것도 보이지 않았고 들리는 소리도 없었다. 그러나 어린 왕자는 여전히 대꾸하고 있었다. 물론이지. 모래 속에
내 발자국이 어디에서부터 시작되는지 봐도 거기에서 나를 기다리면 돼. 오늘 밤 그리로 갈게. 나는 담에서 겨우 20m쯤 떨어진 거리에 있었지만 눈에 띄는 것은 없었다. 잠시 동안 말이 없더니 다시 어린 왕자의 목소리가 들렸다. 내 독은 효과가 있는 거니? 나를 오랫동안 아프게 하지 않을 자신이 있니? 나는 우뚝 멈춰섰다. 가슴이 찢어지는 것 같았다. 나는 무슨 말이 오고 가는지 알 수가 없었다. 자, 이제 가봐. 어린 왕자가 말했다. 담에서 내려갈 거야. 그때 나는 담 밑을 내려보다가 기겁을 했다. 30초면 사람의 목숨을 끊을 수 있는 노란 뱀 한 마리가 어린 왕자를 향해 머리를 쳐들고 있었던 것이다. 나는 권총을 꺼내려고 주머니를 마구 뒤적였다. 내가 달려가는 발소리를 들은 뱀은 샘물에 꺼지는 물보라처럼 모래 위로 스르르 미끄러져 가더니 가벼운 금속성 소리를 내며 돌담으로 사라져버렸다. 나는 담 밑으로 가서 하얗게 질린 어린 왕자를 품에 받아 안았다. 도대체 어떻게 된 일이야? 왜 뱀과 이야기를 하고 있는 거지? 나는 그가 늘 목에 두르고 있던 금빛 머플러를 느슨하게 해주었다. 나는 어린 왕자의 관자놀이에 물을 죽이고 물을 마시게 했다. 하지만 더 이상 무엇을 물어볼 염두는 나지 않았다. 어린 왕자는 나를 진지하게 쳐다보다가 두 팔로 내 목을 끌어안았다. 총에 맞아 죽어가는 새처럼 그의 심장이 가늘게 뛰는 게 느껴졌다. 엔진 고장 문제를 해결하게 돼서 기뻐요. 이젠 집으로 돌아가실 수 있겠네요. 그것을 어떻게 알았지? 나는 가망이 없어 보이던 것을 고치는데 성공했다고 그에게 막 알리려던 참이었다. 어린 왕자는 묻는 말에는 대답하지 않고 이렇게 말했다. 저도 오늘 집으로 돌아가려고 해요. 그러고는 슬픈 듯이 훨씬 더 멀고 더 힘들겠지만 어린 왕자에게 뭔가 심상치 않은 일이 일어나고 있는 게 틀림없었다. 그래서 나는 어린 왕자를 품 안에 꼭 껴안았다. 그러는 사이에도 나는 어린 왕자가 걷잡을 수 없는 깊은 심연 속으로 빠져들어가고 있는 것만 같았다. 나한테는 아저씨가 그려준 양이 있고요. 양이 살 수 있는 상자도 있고 입마개도 있고. 어린 왕자가 쓸쓸히 미소 지었다. 나는 오랫동안 어린 왕자를 지켜보았다. 그가 조금씩 기운을 차리는 것 같았다. 꼬마 신사나리, 나는 어린 왕자에게 말했다. 두려워하고 있군요. 어린 왕자는 분명히 겁을 먹고 있었지만 빙긋이 웃었다. 오늘 밤엔 더 무서울 거예요.
이제는 돌이킬 수 없는 어떤 일이 일어나고 있다는 생각이 들자 온몸이 얼어붙는 듯 했다. 어린 왕자의 웃음소리를 더 이상 들을 수 없겠구나 하는 생각을 하니 더욱 견딜 수 없을 것 같았다. 어린 왕자의 웃음소리는 내게 사막의 우물 같은 것이었다. 나는 내 웃음소리를 다시 한번 듣고 싶어. 그러자 어린 왕자는 나에게 이렇게 말했다. 오늘 밤이면 제가 여기 온 지 꼭 1년이 돼요. 작년에 내가 지구에 내려왔던 곳 바로 위에 내 별이 나타날 거예요. 뱀이니 만날 장소니 별이니 하는 얘기는 모두 터무니없는 얘기지. 그렇지? 어린 왕자는 내 질문에는 대답하지 않고 이렇게 말했다. 중요한 것은 눈에 보이지 않아요. 그래, 나도 알고 있어. 꽃도 마찬가지예요. 아저씨가 어떤 별에 있는 꽃 한 송이를 사랑한다면 밤에 하늘을 올려다보는 일이 무척 즐거울 거예요. 모든 별에 꽃이 피어 있을 테니까. 그것은 나도 알고 있어. 물도 그래요. 아저씨가 우물에서 퍼올려 나에게 준 물은 도르래랑 두레박줄의 삐그르르 하는 소리 때문에 마치 음악을 듣는 것 같았어요. 그래서 물맛도 참 좋았지요. 그랬지. 밤이 되면 아저씨는 별들을 바라보겠죠? 내 별은 너무 작아서 어디 있는지 가리켜 줄 수는 없어요. 그 편이 더 나을지도 몰라요. 아저씨한테는 여러 별들 중에 하나가 곧 내 별이 될 테니까요. 그럼 아저씨는 하늘에 있는 어떤 별을 바라보든 즐거워질 거예요. 그 별들이 다 아저씨의 친구가 되는 셈이니까요. 아저씨에게 드릴 선물이 하나 있어요. 어린 왕자가 또 웃었다. 아, 나의 어린 왕자. 나는 내 웃음소리가 듣고 싶어. 그게 바로 제 선물이에요. 우리가 우물의 물을 마신 것처럼 말이에요. 그게 무슨 말이지? 사람들은 제각기 자신들의 별을 가지고 있지요. 어린 왕자가 대답했다. 그러나 사람마다 다르듯이 별을 바라보는 눈도 가지각색이지요. 여행하는 사람에겐 별이 길잡이가 되지만 어떤 사람에겐 그저 조그만 빛에 불과하죠. 학자에게는 별이 연구과제가 되지만 내가 만난 사업가는 별을 돈으로 알고 있어요. 하지만 이 모든 별들은 아무런 말이 없어요. 오직 아저씨만이 어느 누구도 가지지 못한 별을 가지게 될 거예요. 그게 무슨 말이지? 그 별들 중에 하나에서 나는 살게 될 거예요. 그 중에 한 별에서 나는 웃고 있을 거고요. 그래서 아저씨가 밤의 하늘을 바라보면 모든 별들이 웃고 있는 것처럼 보일 거예요. 오직 아저씨만 웃을 수 있는 별들을 가지게 되는 거지요. 어린 왕자는 다시 웃었다. 아저씨의 슬픔이 가라앉고 나면 시간이 흐르면
모든 슬픔은 사라지지요. 나를 알게 된 것을 무척 만족스럽게 여길 거예요. 아저씨는 늘 나의 친구가 될 테니 나와 함께 웃고 싶을 거예요. 아저씨는 이따금 창문을 열고 즐거워하겠죠? 아저씨가 하늘을 바라보며 웃는 걸 보고 아저씨의 친구들은 놀랄지도 몰라요. 별을 보면서 웃고 싶어져. 아저씨가 그렇게 말하면 친구들은 아저씨가 미쳤나 보다 하고 생각하겠죠. 그럼 나는 아저씨에게 쓸데없는 장난을 한 셈이 되는 거네요. 그러고는 어린 왕자가 또 웃었다. 그러면 나는 별 대신 웃을 줄 아는 조그만 방울들을 아저씨에게 잔뜩 준 셈이 되겠네요. 어린 왕자는 또다시 웃더니 곧 심각한 표정이 되었다. 오늘 밤엔 오시면 안 돼요. 내 곁을 떠나지 않을 거야. 나는 말했다. 나는 몹시 괴로워 보일 거예요. 죽는 것처럼 보일지도 몰라요. 그런 모습을 보러 오지 마세요. 그러실 필요가 없어요. 나는 내 곁을 떠나지 않겠어. 그러나 어린 왕자는 근심스런 얼굴을 하고 있었다. 제가 이런 말을 하는 것은 뱀 때문이에요. 뱀은 사나워서 장난삼아 아저씨를 물지도 몰라요. 그래도 내 곁을 떠나지 않을 거야. 그러나 어린 왕자는 무슨 생각을 했는지 안심하는 것처럼 보였다. 뱀이 두 번째 물 때는 독이 없다고 했어요. 그날 밤 나는 어린 왕자가 떠나는 것을 보지 못했다. 그는 소리도 없이 사라졌다. 내가 겨우 뒤쫓아갔을 때 어린 왕자는 단호한 결심이라도 한 듯 젠걸음으로 걷고 있었다. 어린 왕자는 나에게 이런 말만 했다. 아, 아저씨군요. 어린 왕자는 내 손을 잡았다. 그는 여전히 걱정하고 있었다. 아저씨가 오시지 않으면 좋았을 텐데. 아저씨는 내가 죽는 것처럼 보여서 괴로워하실 텐데. 정말로 죽는 건 아닌데. 나는 아무 말도 하지 않았다. 아시겠지만 내 별은 너무 먼 곳에 있어서 거기까지 내 몸을 끌고 갈 수가 없어요. 너무 무거워서요. 나는 아무 말도 하지 않았다. 내 몸은 버려진 낡은 조개 껍데기 같을 거예요. 조개 껍데기를 보고 슬퍼할 이유는 없는 거죠. 나는 아무 말도 하지 않았다. 어린 왕자는 낙담한 것 같았다. 그러나 그는 다시금 기운을 내어 이렇게 말했다. 참 좋은 일이지요. 나도 별들을 볼 거예요. 모든 별이 녹슨 도르래가 있는 우물로 보이겠죠. 별들이 저한테 마실 물을 부어줄 거예요. 나는 잠자코 있었다. 재미있겠죠? 아저씨는 5억 개의 조그만 방울들을 가지게 됐고 나는 5억 개의 시원한 샘을 가지게 됐으니까.
어린 왕자 역시 아무 말이 없었다. 그는 울고 있었다. 자, 이젠 혼자 가게 해주세요. 그는 자리에 주저앉았다. 겁이 났던 것이다. 어린 왕자는 다시 말을 이었다. 내 꽃. 나는 그 꽃을 책임져야 해요. 그 꽃은 너무 약하거든요. 너무 순진하고요. 별것도 아닌 가시 4개로 온 세상과 맞서 자신을 지키고 있어요. 나 역시 앉았다. 더 이상 서 있을 수가 없었기 때문이다. 자, 이제 더 이상 할 말이 없어요. 어린 왕자는 무슨 말을 하려고 조금 망설이더니 일어서서 한 발짝 걸음을 내디뎠다. 그러나 어린 왕자는 움직일 수가 없었다. 잠시 후 어린 왕자의 발목 근처에서 노란 빛이 반짝거리는 것이 보였다. 어린 왕자는 잠시 동안 꼼짝도 하지 않고 서 있었다. 그는 비명도 지르지 않았다. 어린 왕자는 마치 나무가 쓰러지는 것처럼 조용히 쓰러졌다. 모래밭이라 아무 소리도 들리지 않았다. 그로부터 6년이 지났다. 그동안 나는 이 이야기를 누구에게도 해본 적이 없다. 내가 사막에서 돌아온 후 나를 만난 친구들은 내가 살아있는 것을 보고 무척 기뻐했다. 나는 슬펐지만 친구들에게는 나는 피곤해 라고 말했다. 이제 내 슬픔도 조금 가라앉았다. 그렇다고 해서 깨끗이 잊을 수 있는 일은 아니다. 나는 어린 왕자가 그의 별로 돌아갔다는 것을 알고 있다. 다음 날 날이 밝았을 때 그의 몸을 찾을 수 없었으니까. 사실 그렇게 무거운 몸은 아니었는데. 그래서 나는 밤이 되면 별들이 속삭이는 소리에 귀를 기울인다. 마치 500억 개의 조그만 방울들이 울려 퍼지는 것 같다. 한 가지 걱정이 있기는 하다. 어린 왕자에게 그려준 입마개에 가죽끈을 붙여야 한다는 것을 잊어버렸던 것이다. 어린 왕자가 끝없이 양에게 입마개를 씌울 수는 없을 것이다. 그래서 나는 늘 이런 걱정을 하고 있다. 어린 왕자의 별에서 무슨 일이 일어나고 있는 것은 아닐까? 혹시 양이 그 꽃을 먹어버리면 어쩌나? 또 어떤 때는 이런 생각을 한다. 그렇지 않을 거야. 어린 왕자는 매일 밤 유리덮개로 꽃을 잘 덮어주고 양이 가까이 가지 못하도록 지켜볼 테니까. 이렇게 생각하니 나는 안심이 되었다. 그러면 모든 별들이 다정스럽게 웃는다. 또 어떤 때는 이런 생각도 한다. 하지만 방심하면 끝장인데. 어느 날 저녁 어린 왕자가 유리덮개를 씌우는 것을 잊었거나 밤중에 양이 밖으로 나온다면, 이런 생각에 사로잡히면 조그만 방울들은
모두 눈물로 변해버린다. 그러니 이건 정말 커다란 수수께끼다. 어린 왕자를 사랑하고 있는 여러분과 나에게는 우리가 보지도 못한 어떤 양이 우리가 모르는 곳에 피어있는 장미꽃 한 송이를 먹었느냐 먹지 않았느냐에 따라 세상에 있는 모든 것이 달라진 것처럼 보일 수가 있다. 하늘을 바라보라. 그리고 자신에게 물어보라. 양이 그 꽃을 먹었을까? 먹지 않았을까? 그 대답에 따라 모든 게 달라지는 것이다. 그러나 어른들은 이것이 얼마나 중요한 문제인지 한 사람도 이해하지 못한다. 이것이 나에게는 세상에서 가장 아름답고도 슬픈 풍경이다. 이것은 앞 페이지에 있는 것과 똑같은 그림이지만 여러분의 기억에 되새기기 위해 다시 한번 그렸다. 어린 왕자가 나타났다가 사라진 곳이 바로 이곳이다. 이 그림을 찬찬히 보아두었다가 언제고 아프리카 사막을 여행할 때 이와 똑같은 풍경을 보게 되면 즉시 알아볼 수 있기를 바란다. 혹시 이곳을 지나게 되면 바로 지나쳐버리지 말고 별빛 아래에서 잠시 기다려보라. 그때 만약 금빛 머리칼을 한 어린아이가 나타나 웃는다면 그가 당신이 묻는 말에 대답을 하지 않는다면 여러분은 그가 누구인지 금방 알아볼 수 있을 것이다. 그러면 어린 왕자가 돌아왔다는 말을 나에게 꼭 전해주기 바란다. 어린 왕자가 말했다. 사람들은 급행열차를 타고 가면서도 그들이 무엇을 찾고 있는지 몰라요. 그래서 그들은 급하게 돌아다니고 공연히 흥분해서 여기저기 돌고 또 도는 거지요. 어린 왕자는 덧붙여 말했다. 그건 다 부질없는 짓이에요. 우리가 찾은 우물은 사하라 사막의 여느 우물과는 달랐다. 모래에 파놓은 구멍이 아니라 마치 마을에 있는 우물 같았다. 그러나 주위에는 마을 같은 것은 전혀 없었다. 나는 꿈을 꾸고 있는 게 아닌가 생각했다. 이건 정말 이상해. 나는 어린 왕자에게 말했다. 모든 것이 다 갖추어져 있잖아. 도르래도 두레박도 밧줄도. 어린 왕자는 웃으면서 줄을 잡고 도르래를 움직였다. 그러자 오랫동안 바람을 잇고 있었던 바람개비처럼 도르래가 마치 신음하듯 삐걱거리며 돌아갔다. 이 소리가 들리세요? 어린 왕자가 말했다. 우리가 잠을 깨우니까 이 우물이 노래를 하네요. 나는 어린 왕자가 줄을 잡아당기는 일로 힘들게 하고 싶지 않았다. 내가 할게. 너한테는 너무 무거워. 나는 두레박을 천천히 우물 가장자리로 들어 올렸다. 이렇게 물을 퍼올리느라 피곤했지만 마음은 무척 흐뭇했다. 도르래의 노랫소리가 여전히 귓전을 맴돌고 있었고 출렁이는 물에는 햇살이 일렁이고 있었다.
목이 말라요. 마실 물을 조금만 줘요. 어린 왕자가 말했다. 나는 두레박을 어린 왕자의 입술에 갖다 댔다. 그러자 그는 눈을 지그시 감고 물을 마셨다. 물은 축제날의 음식처럼 맛이 있었다. 이 물은 정말 보통 음식과는 달랐다. 이 물이 이토록 맛있는 것은 별빛 아래서 밤길을 걸어왔고 도르래의 노랫소리를 들으며 내 두 팔로 길어 올린 물이었기 때문이다. 이 물은 마치 선물처럼 마음을 흐뭇하게 해주었다. 내가 아주 어렸을 때 크리스마스 트리에는 불빛이 반짝반짝 빛났고 자정 미사의 성가음악은 흐르고 사람들이 다정스럽게 미소 지을 때 그랬듯이 눈부신 선물을 받는 것 같았다. 아저씨가 사는 별의 사람들은 정원의 장미꽃을 5,000송이나 가꾸지만 그들은 그 정원에서 무엇을 찾고 있는지를 알지 못해요. 그래, 그들은 모르고 있어. 나는 대답했다. 그렇지만 꽃 한 송이나 물 한 모금에서도 그들이 찾고 있던 것을 볼 수도 있을 텐데. 그래, 그건 그래. 나는 대꾸했다. 그러자 어린 왕자가 말했다. 하지만 눈으로는 아무것도 볼 수 없어. 눈이 아닌 마음으로 봐야지요. 나도 물을 마셨다. 그제야 좀 살 것 같았다. 동틀 무렵이 되자 모래가 벌꿀빛깔을 띠었다. 그 벌꿀빛 모래를 바라보면서 행복을 느꼈다. 약속을 지켜줘요. 어린 왕자는 내 옆에 와 앉으며 조용히 말했다. 무슨 약속? 내 양에게 입마개를 씌워준다고 했지요? 나는 내 꽃을 책임져야 해요. 나는 주머니에서 대충 그려두었던 그림을 꺼냈다. 어린 왕자는 그림을 보고 웃었다. 아저씨가 그린 바오바브 나무들은 양배추랑 비슷해요. 오, 그건 너무해. 나는 적어도 바오바브 나무 그림만은 잘 그렸다고 자부하고 있었던 것이다. 이것은 여우 같아요. 여우 귀가 꼭 뿔처럼 생겼네. 너무 길어요. 이렇게 말하면서 어린 왕자는 또 웃었다. 어린 왕자, 그렇지는 않아. 나는 말했다. 보아구렁이의 뱃속 아니면 겉모습밖에 그릴 줄 몰라서 그래. 아, 그건 괜찮아요. 아이들은 이해할 테니까요. 그래서 나는 연필로 입마개를 그렸다. 나는 그것을 어린 왕자에게 줄 때 가슴이 미어지는 것 같았다. 너는 내가 모르는 뭔가를 하려고 하는구나. 내가 말했다. 그러나 어린 왕자는 내 말에는 대꾸도 하지 않고 나에게 이렇게 말했다. 제가 지구에 온 지 내일이면 꼭 1년이 돼요. 이렇게 말하고는 잠자코 있다가 다시 말을 이었다. 바로 이 근처에 내려왔었지요. 그리고 어린 왕자는 얼굴을 붉혔다. 그런데 나는 왠지 모르게 슬픔에 사로잡혔다. 그때 한 가지 질문을 하고 싶은 생각이 들었다. 일주일 전 내가 너를 처음 만났던 날 아침, 너는 사람이 사는 지역에서 1,000마일이나 떨어진 곳에서
혼자 걷고 있었는데 그것은 우연한 일이 아니었군. 네가 착륙했던 곳으로 돌아가고 있던 중이었니? 어린 왕자는 다시 얼굴을 붉혔다. 그래서 나는 머뭇거리며 말을 이었다. 기념일이어서 그랬던 거지? 어린 왕자는 또 한 번 얼굴을 붉혔다. 어린 왕자는 아무런 대답도 하지 않았다. 하지만 얼굴을 붉힌다는 것은 그렇다는 뜻이 아닐까? 아, 약간 두려워지는군. 어린 왕자는 나의 말을 가로막았다. 아저씨는 비행기로 돌아가 일을 하세요. 나는 여기서 아저씨를 기다릴게요. 내일 저녁에 다시 여기서 만나요. 나는 안심이 되지 않았다. 문득 여우가 한 말이 생각났다. 길들여진 사람은 울 각오를 해야 한다. 우물 옆에 무너진 낡은 돌담이 있었다. 다음 날 저녁 내가 일을 마치고 돌아오면서 보니 어린 왕자가 그 위에 앉아 다리를 늘어뜨리고 있었다. 그리고 어린 왕자가 이렇게 말하는 소리가 들렸다. 기억하지 못하는구나. 여기가 아니야. 누군가가 대답한 게 틀림없었다. 왜냐하면 어린 왕자가 또 이렇게 대꾸했으니까. 그래. 바로 오늘이야. 하지만 여기는 아니야. 나는 담 쪽으로 걸어갔다. 가까이 걸어갔지만 아무것도 보이지 않았고 들리는 소리도 없었다. 그러나 어린 왕자는 여전히 대꾸하고 있었다. 물론이지. 모래 속에 내 발자국이 어디에서부터 시작되는지 봐도 거기에서 나를 기다리면 돼. 오늘 밤 그리로 갈게. 나는 담에서 겨우 20m쯤 떨어진 거리에 있었지만 눈에 띄는 것은 없었다. 잠시 동안 말이 없더니 다시 어린 왕자의 목소리가 들렸다. 내 독은 효과가 있는 거니? 나를 오랫동안 아프게 하지 않을 자신이 있니? 나는 우뚝 멈춰섰다. 가슴이 찢어지는 것 같았다. 나는 무슨 말이 오고 가는지 알 수가 없었다. 자, 이제 가봐. 어린 왕자가 말했다. 담에서 내려갈 거야. 그때 나는 담 밑을 내려보다가 기겁을 했다. 30초면 사람의 목숨을 끊을 수 있는 노란 뱀 한 마리가 어린 왕자를 향해 머리를 쳐들고 있었던 것이다. 나는 권총을 꺼내려고 주머니를 마구 뒤적였다. 내가 달려가는 발소리를 들은 뱀은 샘물에 꺼지는 물보라처럼 모래 위로 스르르 미끄러져 가더니 가벼운 금속성 소리를 내며 돌담으로 사라져버렸다. 나는 담 밑으로 가서 하얗게 질린 어린 왕자를 품에 받아 안았다. 도대체 어떻게 된 일이야? 왜 뱀과 이야기를 하고 있는 거지? 나는 그가 늘 목에 두르고 있던 금빛 머플러를 느슨하게 해 주었다. 나는 어린 왕자의 관자놀이에 물을 축이고 물을 마시게 했다.
하지만 더 이상 무엇을 물어볼 염두는 나지 않았다. 어린 왕자는 나를 진지하게 쳐다보다가 두 팔로 내 목을 끌어안았다. 총에 맞아 죽어가는 새처럼 그의 심장이 가늘게 뛰는 게 느껴졌다. 엔진 고장 문제를 해결하게 돼서 기뻐요. 이젠 집으로 돌아가실 수 있겠네요. 그것을 어떻게 알았지? 나는 가망이 없어 보이던 것을 고치는데 성공했다고 그에게 막 알리려던 참이었다. 어린 왕자는 묻는 말에는 대답하지 않고 이렇게 말했다. 저도 오늘 집으로 돌아가려고 해요. 그러고는 슬픈 듯이 훨씬 더 멀고 더 힘들겠지만 어린 왕자에게 뭔가 심상치 않은 일이 일어나고 있는 게 틀림없었다. 그래서 나는 어린 왕자를 품 안에 꼭 껴안았다. 그러는 사이에도 나는 어린 왕자가 걷잡을 수 없는 깊은 심연 속으로 빠져들어가고 있는 것만 같았다. 나한테는 아저씨가 그려준 양이 있고요. 양이 살 수 있는 상자도 있고 입마개도 있고. 어린 왕자가 쓸쓸히 미소 지었다. 나는 오랫동안 어린 왕자를 지켜보았다. 그가 조금씩 기운을 차리는 것 같았다. 꼬마 신사나리, 나는 어린 왕자에게 말했다. 두려워하고 있군요. 어린 왕자는 분명히 겁을 먹고 있었지만 빙긋이 웃었다. 오늘 밤엔 더 무서울 거예요. 이제는 돌이킬 수 없는 어떤 일이 일어나고 있다는 생각이 들자 온몸이 얼어붙는 듯 했다. 어린 왕자의 웃음소리를 더 이상 들을 수 없겠구나 하는 생각을 하니 더욱 견딜 수 없을 것 같았다. 어린 왕자의 웃음소리는 내게 사막의 우물 같은 것이었다. 나는 내 웃음소리를 다시 한번 듣고 싶어. 그러자 어린 왕자는 나에게 이렇게 말했다. 오늘 밤이면 제가 여기 온 지 꼭 1년이 돼요. 작년에 내가 지구에 내려왔던 곳 바로 위에 내 별이 나타날 거예요. 뱀이니 만날 장소니 별이니 하는 얘기는 모두 터무니없는 얘기지. 그렇지? 어린 왕자는 내 질문에는 대답하지 않고 이렇게 말했다. 중요한 것은 눈에 보이지 않아요. 그래, 나도 알고 있어. 꽃도 마찬가지예요. 아저씨가 어떤 별에 있는 꽃 한 송이를 사랑한다면 밤에 하늘을 올려다보는 일이 무척 즐거울 거예요. 모든 별에 꽃이 피어 있을 테니까. 그것은 나도 알고 있어. 물도 그래요. 아저씨가 우물에서 퍼올려 나에게 준 물은 도르래랑 두레박줄의 삐그르르 하는 소리 때문에 마치 음악을 듣는 것 같았어요. 그래서 물맛도 참 좋았지요. 그랬지. 밤이 되면 아저씨는 별들을 바라보겠죠? 내 별은 너무 작아서
어디 있는지 가리켜 줄 수는 없어요. 그 편이 더 나을지도 몰라요. 아저씨한테는 여러 별들 중에 하나가 곧 내 별이 될 테니까요. 그럼 아저씨는 하늘에 있는 어떤 별을 바라보든 즐거워질 거예요. 그 별들이 다 아저씨의 친구가 되는 셈이니까요. 아저씨에게 드릴 선물이 하나 있어요. 어린 왕자가 또 웃었다. 아, 나의 어린 왕자. 나는 내 웃음소리가 듣고 싶어. 그게 바로 제 선물이에요. 우리가 우물의 물을 마신 것처럼 말이에요. 그게 무슨 말이지? 사람들은 제각기 자신들의 별을 가지고 있지요. 어린 왕자가 대답했다. 그러나 사람마다 다르듯이 별을 바라보는 눈도 가지각색이지요. 여행하는 사람에겐 별이 길잡이가 되지만 어떤 사람에겐 그저 조그만 빛에 불과하죠. 학자에게는 별이 연구과제가 되지만 내가 만난 사업가는 별을 돈으로 알고 있어요. 하지만 이 모든 별들은 아무런 말이 없어요. 오직 아저씨만이 어느 누구도 가지지 못한 별을 가지게 될 거예요. 그게 무슨 말이지? 그 별들 중에 하나에서 나는 살게 될 거예요. 그 중에 한 별에서 나는 웃고 있을 거고요. 그래서 아저씨가 밤의 하늘을 바라보면 모든 별들이 웃고 있는 것처럼 보일 거예요. 오직 아저씨만 웃을 수 있는 별들을 가지게 되는 거지요. 어린 왕자는 다시 웃었다. 아저씨의 슬픔이 가라앉고 나면 시간이 흐르면 모든 슬픔은 사라지지요. 나를 알게 된 것을 무척 만족스럽게 여길 거예요. 아저씨는 늘 나의 친구가 될 테니 나와 함께 웃고 싶을 거예요. 아저씨는 이따금 창문을 열고 즐거워하겠죠? 아저씨가 하늘을 바라보며 웃는 걸 보고 아저씨의 친구들은 놀랄지도 몰라요. 별을 보면서 웃고 싶어져. 아저씨가 그렇게 말하면 친구들은 아저씨가 미쳤나 보다 하고 생각하겠죠. 그럼 나는 아저씨에게 쓸데없는 장난을 한 셈이 되는 거네요. 그러고는 어린 왕자가 또 웃었다. 그러면 나는 별 대신 웃을 줄 아는 조그만 방울들을 아저씨에게 잔뜩 준 셈이 되겠네요. 어린 왕자는 또다시 웃더니 곧 심각한 표정이 되었다. 오늘 밤엔 오시면 안 돼요. 내 곁을 떠나지 않을 거야. 나는 말했다. 나는 몹시 괴로워 보일 거예요. 죽는 것처럼 보일지도 몰라요. 그런 모습을 보러 오지 마세요. 그러실 필요가 없어요. 나는 내 곁을 떠나지 않겠어. 그러나 어린 왕자는 근심스런 얼굴을 하고 있었다. 제가 이런 말을 하는 것은 뱀 때문이에요. 뱀은 사나워서 장난삼아 아저씨를 물지도 몰라요. 그래도 내 곁을 떠나지 않을 거야. 그러나 어린 왕자는 무슨 생각을 했는지 안심하는 것처럼 보였다.
뱀이 두 번째 물 때는 독이 없다고 했어요. 그날 밤 나는 어린 왕자가 떠나는 것을 보지 못했다. 그는 소리도 없이 사라졌다. 내가 겨우 뒤쫓아갔을 때 어린 왕자는 단호한 결심이라도 한 듯 젠걸음으로 걷고 있었다. 어린 왕자는 나에게 이런 말만 했다. 아, 아저씨군요. 어린 왕자는 내 손을 잡았다. 그는 여전히 걱정하고 있었다. 아저씨가 오시지 않으면 좋았을 텐데. 아저씨는 내가 죽는 것처럼 보여서 괴로워하실 텐데. 정말로 죽는 건 아닌데. 나는 아무 말도 하지 않았다. 아시겠지만 내 별은 너무 먼 곳에 있어서 거기까지 내 몸을 끌고 갈 수가 없어요. 너무 무거워서요. 나는 아무 말도 하지 않았다. 내 몸은 버려진 낡은 조개 껍데기 같을 거예요. 조개 껍데기를 보고 슬퍼할 이유는 없는 거죠. 나는 아무 말도 하지 않았다. 어린 왕자는 낙담한 것 같았다. 그러나 그는 다시금 기운을 내어 이렇게 말했다. 참 좋은 일이지요. 나도 별들을 볼 거예요. 모든 별이 녹슨 도르래가 있는 우물로 보이겠죠. 별들이 저한테 마실 물을 부어줄 거예요. 나는 잠자코 있었다. 재미있겠죠? 아저씨는 5억 개의 조그만 방울들을 가지게 됐고 나는 5억 개의 시원한 샘을 가지게 됐으니까. 어린 왕자 역시 아무 말이 없었다. 그는 울고 있었다. 자, 이젠 혼자 가게 해주세요. 그는 자리에 주저앉았다. 겁이 났던 것이다. 어린 왕자는 다시 말을 이었다. 내 꽃. 나는 그 꽃을 책임져야 해요. 그 꽃은 너무 약하거든요. 너무 순진하고요. 별것도 아닌 가시 4개로 온 세상과 맞서 자신을 지키고 있어요. 나 역시 앉았다. 더 이상 서 있을 수가 없었기 때문이다. 자, 이제 더 이상 할 말이 없어요. 어린 왕자는 무슨 말을 하려고 조금 망설이더니 일어서서 한 발짝 걸음을 내디뎠다. 그러나 어린 왕자는 움직일 수가 없었다. 잠시 후 어린 왕자의 발목 근처에서 노란 빛이 반짝거리는 것이 보였다. 어린 왕자는 잠시 동안 꼼짝도 하지 않고 서 있었다. 그는 비명도 지르지 않았다. 어린 왕자는 마치 나무가 쓰러지는 것처럼 조용히 쓰러졌다. 모래밭이라 아무 소리도 들리지 않았다. 그로부터 6년이 지났다. 그동안 나는 이 이야기를 누구에게도 해본 적이 없다. 내가 사막에서 돌아온 후 나를 만난 친구들은 내가 살아있는 것을 보고
무척 기뻐했다. 나는 슬펐지만 친구들에게는 나는 피곤해 라고 말했다. 이제 내 슬픔도 조금 가라앉았다. 그렇다고 해서 깨끗이 잊을 수 있는 일은 아니다. 나는 어린 왕자가 그의 별로 돌아갔다는 것을 알고 있다. 다음 날 날이 밝았을 때 그의 몸을 찾을 수 없었으니까. 사실 그렇게 무거운 몸은 아니었는데. 그래서 나는 밤이 되면 별들이 속삭이는 소리에 귀를 기울인다. 마치 500억 개의 조그만 방울들이 울려 퍼지는 것 같다. 한 가지 걱정이 있기는 하다. 어린 왕자에게 그려준 입마개에 가죽끈을 붙여야 한다는 것을 잊어버렸던 것이다. 어린 왕자가 끊없이 양에게 입마개를 씌울 수는 없을 것이다. 그래서 나는 늘 이런 걱정을 하고 있다. 어린 왕자의 별에서 무슨 일이 일어나고 있는 것은 아닐까? 혹시 양이 그 꽃을 먹어버리면 어쩌나? 또 어떤 때는 이런 생각을 한다. 그렇지 않을 거야. 어린 왕자는 매일 밤 유리덮개로 꽃을 잘 덮어주고 양이 가까이 가지 못하도록 지켜볼 테니까. 이렇게 생각하니 나는 안심이 되었다. 그러면 모든 별들이 다정스럽게 웃는다. 또 어떤 때는 이런 생각도 한다. 하지만 방심하면 끝장인데. 어느 날 저녁 어린 왕자가 유리덮개를 씌우는 것을 잊었거나 밤중에 양이 밖으로 나온다면, 이런 생각에 사로잡히면 조그만 방울들은 모두 눈물로 변해버린다. 그러니 이건 정말 커다란 수수께끼다. 어린 왕자를 사랑하고 있는 여러분과 나에게는 우리가 보지도 못한 어떤 양이 우리가 모르는 곳에 피어있는 장미꽃 한 송이를 먹었느냐 먹지 않았느냐에 따라 세상에 있는 모든 것이 달라진 것처럼 보일 수가 있다. 하늘을 바라보라. 그리고 자신에게 물어보라. 양이 그 꽃을 먹었을까? 먹지 않았을까? 그 대답에 따라 모든 게 달라지는 것이다. 그러나 어른들은 이것이 얼마나 중요한 문제인지 한 사람도 이해하지 못한다. 이것이 나에게는 세상에서 가장 아름답고도 슬픈 풍경이다. 이것은 앞 페이지에 있는 것과 똑같은 그림이지만 여러분의 기억에 되새기기 위해 다시 한번 그렸다. 어린 왕자가 나타났다가 사라진 곳이 바로 이곳이다. 이 그림을 찬찬히 보아두었다가 언제고 아프리카 사막을 여행할 때 이와 똑같은 풍경을 보게 되면 즉시 알아볼 수 있기를 바란다. 혹시 이곳을 지나게 되면 바로 지나쳐버리지 말고 별빛 아래에서 잠시 기다려보라. 그때 만약 금빛 머리칼을 한 어린아이가 나타나 웃는다면, 그가 당신이 묻는 말에 대답을 하지 않는다면 여러분은 그가 누구인지 금방 알아볼 수 있을 것이다. 그러면 어린 왕자가 돌아왔다는 말을 나에게 꼭 전해주기 바란다.